안녕하세요 여러분, 37인포입니다. 샤오미 H50 Pro 로봇청소기의 방해 금지 모드 설정법입니다. 먼저 여러분이 해야 할 일은 샤오미 로봇청소기의 메인 페이지를 열어보는 것입니다. 여기 오른쪽 위에 있는 점 3개를 클릭하면 여기에서 DND 방해 금지 기간을 볼 수 있습니다. 이제 방해 금지 DND 기간을 설정하려면 스위치를 눌러서 활성화해 주세요. 여기 보시면 시작 시간과 종료 시간이 있습니다. 그래서 종료 시간을 오전 6시로, 시작 시간을 오전 11시로 변경할 수 있습니다. 이제 방해 금지 모드가 7시간 동안 켜진 상태가 되었고, 이렇게 간단하게 설정할 수 있습니다. 이 영상이 도움이 되었길 바랍니다. 도움이 되셨다면 좋아요와 구독, 댓글도 남겨주시고 다음 영상에서 뵙겠습니다. 안녕히 계세요.